63వ జాతీయ స్థాయి టెన్నిస్ క్రికెట్ పోటీలో భాగంగా శనివారం ఎస్కేఎన్ఆర్ డిగ్రీ కళాశాల మైదానంలో గత 5 రోజులుగా నిర్వహిస్తున్న క్రికెట్ పోటీలు ఆదివారంతో ముగిశాయి. ముగింపు కార్యక్రమానికి స్థానిక శాసనసభ్యులు జీవన్ రెడ్డి, మార్క్ఫిడ్ చైర్మన్ లోక్ బాపరెడ్డి, గ్రంథాలయ చైర్మన్ కటారి చంద్రశేఖరరావు, మున్సిపల్ చైర్పర్సన్ విజయలక్ష్మి దేవేంద్ర రెడ్డి హాజరయ్యారు. ఈ సందర్భంగా గత 4 రోజులుగా నిర్వహించిన క్రికెట్ పోటీలో విజేతలకు ప్రథమ, ద్వితీయ, తృతీయ బహుమతులతో పాటు విన్నర్, రన్నర్, మ్యాన్ ఆఫ్ ది మ్యాచ్లను అందజేశారు. కాగా ప్రథమ స్థానంలో మహిళా పురుషుల విభాగంలో గుజరాత్ రాష్ట్రం తొలిస్థానంలో నిలవగా, ద్వితీయ స్థానంలో జమ్మూ కాశ్మీర్, తృతీయ విజేతగా ఛత్తీస్గఢ్, తెలంగాణ రాష్ట్రాలు నిలిచాయి. మ్యాన్ ఆఫ్ ది మ్యాచ్, మ్యాన్ ఆఫ్ ది సిరీస్ గుజరాత్ కైవసం చేసుకోగా, గెలుపొందిన విజేతలకు అతిథుల చేతుల మీదుగా బహుమతులు ప్రదానం చేశారు. ఈ కార్యక్రమంలో క్రికెట్ అసోసియేషన్ జిల్లా అధ్యక్షుడు డాక్టర్ వేణుగోపాల్, జిల్లా క్రీడల కార్యదర్శి మధు జాన్సన్, పీడీలు పడాల విశ్వప్రసాద్, రవీందర్, మాజీ మున్సిపల్ చైర్మన్ గిరి నాగభూషణం, వైఎంపీపీ గంగ మహేష్, కళాశాల ప్రిన్సిపల్ అశోక్ నాయక్, పురిరాము, కొట్టు శ్రీను, నోడల్ అధికారి మనోహర్ తో పాటు పీటీలు, కోచ్లు, క్రీడాకారులు పాల్గొన్నారు. बॉयस अपना गाना देते हुए आइए. శ్రీ మధు జాన్సన్ గారు, ది చీఫ్ ఆర్గనైజర్ ఆఫ్ దిస్ టోర్నమెంట్, అవి మంచి గ్రూప్ గ్రూప్ చూడు కంగ్రాచులేషన్ బాయ్స్, నౌ దిస్ ఇస్ టర్న్ ఫర్ బాయ్స్ రన్నర్స్ అండ్ జమ్మూ అండ్ కాశ్మీర్ ఇన్ బాయ్స్ సెక్షన్. ఏ బాయ్స్ బీచ్ మే ఆయో उनके टीम मैनेजर और टीम कोच भी टीम के साथ हो जाए फोटो सेशन के लिए. आपको वोट हो गए जाके डालना, हमें जाके दाम कल नाउ टॉक फॉर गर्ल्स सेक्शन, गर्ल्स सेक्शन देन बॉडी गर्ल्स तेलंगाना एंड గోల్డ్ మెడల్స్ అండ్ చాంపియన్షిప్ ఆఫ్ ది టోర్నమెంట్. వెల్ ప్లేడ్ కల్పేష్, పీక్ ప్రైజ్ ఇన్ ఎస్ఎఫ్ ఐ పిఎస్ తెలంగాణ స్టేట్ లో మరి జగిత్యాల డిస్టిక్ లో మొట్టమొదటిసారిగా మరి యొక్క నేషనల్ టెన్నిస్ క్రికెట్ టోర్నమెంట్స్ మరి విజయవంతంగా నిర్వహించామని ఐ వుడ్ లైక్ థ్యాంక్స్ అవర్ సెక్రటరీ జిఎఫ్ఐ ఫర్ గివెన్ మీ దిస్ ఆపర్చునిటీ టు ఆర్గనైజ్ దిస్ టోర్నమెంట్ విచ్ హ్యాస్ బీన్ కండక్టెడ్ హియర్ ఫ్రమ్ టెన్నిస్ cricket the date 6/12/2017 to 10/12/2017 for opening ceremony our state government chief whip Sri Kopula Ishwar ji and MLA Jeevan Reddy ji, municipal chairperson Srimati Vijay Lakshmi garu and B Rajesham garu, IAS joint collector and other local leaders, TRS Constance in charge, and right from the
Manchiral, nearby railway station. We received the teams from various states. We performed furnished accommodation to the players and officials to various states. Separate accommodation provided to boys and girls. Actually, we also provided meals arrangements for all teams participation, but made them arrange their own food and own meals. We provided for 3 ground fields for the playgrounds, SKNR Degree College ground, that is a court number 1, and the mini stadium also we prepared, and the third one is a Gita Vidyalayam. The medical facilities also provided at accommodation and the play fields. Before and after completion of the play, we arranged sufficient transportation for AC buses, mementos given away to winners and runners and best loser team boys also. So the first place goes to Mr. Gujarat State, and the second place goes to Jammu and Kashmir. And the third place, we are the host team, we are the Telangana. जगत्याल टीम द्वारा आयोजित किया और अच्छे से संपन्न होने पर भाग लेने वाली समस्त टीम को मेरी ओर से बधाई और उनके कोच और मैनेजर्स ने अपना उदारता का परिचय दिया और इस टूर्नामेंट को अपना समझकर अच्छे से समाप्त किया, इसलिए वो भी बधाई के पात्र हैं। हमारे जितने भी डेलीगेट्स हैं, कोच और मैनेजर्स हैं, वो निश्चित रूप से बधाई के पात्र होते हैं, क्योंकि कोई भी ऑर्गेनाइजेशन तब तक अपना आयोजन पूर्ण नहीं कर सकता जब तक उसको सबका साथ ना मिले। आपने अपना महत्वपूर्ण साथ इनको दिया और इस छोटे से जिले में जो इनके लिए पहली बार आयोजित हुआ यहाँ, इन्होंने अपना बेस्ट करने की कोशिश की। सबसे पहले मैं जो अपने विजेता खिलाड़ी हुए हैं गुजरात टीम को, हर खेल में सब जो एक व्यक्ति कोई भी जीतता है, एक के हाथ में हार होती है और एक के हाथ में जीत होती है। पंखों से कुछ नहीं होता, हौसलों से उड़ान होती है, हौसलों से उड़ान होती है। और जो टीम अपनी पदक नहीं पा पाई, उनके लिए रख कि उनके लिए यह है कि रख वो मन रख वो हौसला वो मंजर भी आएगा, रख वो हौसला वो मंजर भी आएगा, प्यासे के पास चलकर समंदर भी आएगा, प्यासे के पास चलकर समंदर भी आएगा, थक कर ना बैठ ये मंजिल के मुसाफिर। ఎంతో వ్యయ ప్రయాసలకు ఎదకుండా వాళ్ళ సొంత ఖర్చులతో ఈ బాధ్యతను మా బోర్డ్ ఆఫ్ ఇంటర్మీడియట్ నుంచి కూడా ఎలాంటి రాలేదు, డబ్బులు రాలేదు అతనికి. మేము మమ్మల్ని అడగానే సహకారం అందించండి అని చెప్పగానే ఎందరో టీంలకు మేము రాత్రి కానీ ఏ రాత్రి అయినా కానీ వాళ్ళు ఫోన్ చేస్తే ఇలా దారి చూపడం జరిగింది. మరి మరెన్నో విజయాలను మధు జాన్సన్ గారు ఇలాగే నిర్వహిస్తారని నేను ఆశిస్తూ ఈ అవకాశం ఇచ్చాను. నేషనల్ గేమ్స్ టెన్నిస్ బాల్ క్రికెట్ టోర్నమెంట్ ఎండింగ్ ప్రోగ్రామ్ జరుగుతుంది. నిజంగా జగిత్యాల డిస్టిక్ ఏర్పడిన తర్వాత మొట్టమొదటిసారిగా నేషనల్ లెవెల్ గేమ్స్ ఇక్కడ జరగడం సంతోషకరంగా ఉంది. అలాగే ఇక్కడికి చేసిన వివిధ రాష్ట్రాల నుంచి వచ్చిన విద్యార్థులందరికీ గెలుపొందిన వారు సంతోషంగా ఉండడము నిజంగా చాలా సంతోషం. అలాగే ఓడిన వారి కూడా నిరుత్సాహ పడాల్సిన అవసరం లేదు, ఎందుకంటే ఓటమి అనేది గెలుపుకు నాంది. నిజంగా గెలిచిన వాళ్ళు గెలిచిన ఉత్సాహంతో వారు ఆటను కెళ్ళేసేయకవచ్చు, కానీ ఓడిన వారు మాత్రం నిజంగా ఓడిపోయామా అని ఇంక ఎక్కువ శ్రద్ధతో వాళ్ళు ఆడి ఇంకో వచ్చే ఛాన్స్ మీకు ఉంటుంది. చాలా అలాంటి ఛాన్స్ చాలా వస్తాయి కాబట్టి మీరు ఎక్కువ కష్టపడి ముందు వెళ్ళాలని కోరుకుంటూ, అలాగే భిన్న ఏదైనా ఈ పోటీలలో గెలుపొందిన వారికి సెకండ్ రన్నర్ అప్ ఫస్ట్ ఇచ్చిన తర్వాతనే ఫస్ట్ రన్నర్ అప్ తర్వాతనే విన్నర్స్కి ట్రోఫీ ఇవ్వడం జరుగుతుంది. కాబట్టి మీరందరూ కూడా ఎంతో కష్టపడి ముందు గేమ్స్లలో ముందుండాలని కోరుకుంటూ, అలాగే కంగ్రాచులేషన్స్ టు ఆల్ విన్నర్స్. అలాగే ఇక్కడికి విచ్చేసి జగిత్యాల జిల్లా లో ఏర్పాటు చేసిన ఆర్గనైజర్స్ కూడా కృతజ్ఞతలు తెలియజేసుకుంటున్నాను, ఎందుకంటే మొట్టమొదటిసారిగా నేషనల్ లెవెల్ గేమ్స్ ఆడడము వారందరూ కూడా చాలా హ్యాపీగా ఇక్కడ 3-4 రోజులు ఉండి వాళ్ళందరూ హ్యాపీగా గెలుపొంది ఆటలాడిపోవడం అనేది ఇది మొట్టమొదటి గేమ్ కాబట్టి
అన్ని సౌకర్యాలు ఏర్పాటు చేస్తున్నాము. ఇదే విధంగా ముందు మన జగిత్యాల జిల్లా అనేది జాతీయ స్థాయిలో కూడా ఆటల పోటీలో ముందు ఉండాలని కోరుకుంటూ, అలాగే ఇక్కడికి వచ్చేసిన ప్రతి ఒక్కరికి కృతజ్ఞతలు తెలియజేస్తున్నాను. Thank you so much for inviting for this ceremony, and I congratulate the winners and runners and all the participants and giving us this opportunity to conduct in our Jaitial district. And I request the organizers to give us one more chance to prove it, and I hope all you players have enjoyed the environment and the place. థ్యాంక్ యూ సో మచ్. ఎంపీ జీవన్ రెడ్డి సార్ గారికి, వేదిక పైన ఉన్న పెద్దలందరికీ, మరి క్రీడాకారులకు ఉదయపూర్వక నమస్కారం తెలియజేస్తున్నాను. ఈరోజు జాతీయ స్థాయి టోర్నమెంట్ జైత్యాలలో మొట్టమొదటిగా జిల్లా అయినాక ఇక్కడ నిర్వహించడం చాలా శుభ పరిణామం. ఈ క్రీడలు నిర్వహించుట్ల ఎంతోమంది క్రీడలు కూడా ఆసక్తిగా ఉంటుంది, మరియు ఇక్కడికి వచ్చిన క్రీడాకారులు అందరూ చక్కగా ఆడినారు, వారికి నిజంగా అభినందనలు తెలియజేస్తున్నాను. అదేవిధంగా క్రీడలతోటి చదువుకుంటూ క్రమశిక్షణగా చదువుకుంటూ ఉన్న స్థాయికి ఎదగాలని కోరుకుంటూ నాకు ఈ అవకాశం ఇచ్చిన అందరికీ ఉదయపూర్వక నమస్కారం తెలియజేస్తున్నాను. పత్రికా విలేకరులకు, విద్యార్థులకు, పార్టిసిపెంట్లకు, ముఖ్యంగా ఈ ఆర్గనైజ్ చేసిన పీఈటీలు తెలంగాణ పీఈటీల అధ్యక్షులు విశ్వప్రసాద్ గారికి మరియు సోదరులందరికీ నా యొక్క మా కళాశాల తరఫున అందరికీ నమస్కారం తెలుపుతున్నాము. ఈ వేదిక ఎన్నుకోవడం మాకు ఎంతో గర్వకారణంగా ఉంది. ఇది నేషనల్ లెవెల్లో ఎస్కేఎన్ఆర్ కళాశాల ఆటల పోటీలకు నిలయంగా మారి మంచి విజేతగా విద్యార్థులు వెళ్తున్నారు. ఓడిన వాళ్ళు కూడా మంచి స్ఫూర్తి తీసుకొని ఫర్దర్ దేవి వారు మంచి ఆటలాడి ప్రముఖంగా ఉండాలని కోరుకుంటూ ఈ అవకాశం ఇచ్చిన మిత్ర అందరికీ పేరు పేరున ధన్యవాదాలు తెలుపుతూ, లక్ష్మీ దేవేంద్ర రెడ్డి గారు మరియు ఇతరత్ర పెద్దలు అందరికి కూడా నమస్కారం తెలియజేస్తూ, దుసరా స్టేట్ సాయసం బచ్చే లోంకు బచ్చన్ కు సుఖ్కి బి ముబారక్ పేష్ కర్ రే, జో జీత్ గేసా వాళ్ళకు బి ముబారక్ బోల్ రే, హార్ గేసా వాళ్ళకు బి ముబారక్ హై. ఆజ్ కా ఆమ్నా కల్ కా జీత హై బల్కే ఫిర్ ఎక్ బార్ అపన్ జీతనే వాస్తే కోషిష్ కర్నా, కోయి ఫీల్ హోనే కా జరూరత్ నహీ హై. फिर आप लोग हमारा गांव को देखचाल को आके टूर्नामेंट्स में पार्टिसिपेट उसको सब लोगों को देखचाल हमारा हम का तरफ से आपको शुक्रिया अदा बोलते हुए इजाजत रहे शुक्रिया. जीवन से औरों का भी जीवन है, तू खुद को मिटा दे क्या हक है, तू औरों का ही धन है. क्या बात है, क्या बात है. बिगड़ी हुई किस्मत को बदलना है जिंदगी. ओ भैया ओ हा, अब स्टेज से एक हुक्म हुआ है कि आपकी नजर में एक गजल पेश करता हूं हिंदी में. इसी नजर बेकरार है कि नहीं दबा दबा सा सही दिल సారే సోయే ఖిలాడి ఓటమి గెలుపన్నది సహజము, కానీ ఓటమి మరియు గెలుపుకు నాంది జరుగుతుంది. ఎందుకంటే కలత చెందకుండా మునుముందు నేను ఖచ్చితంగా గెలుస్తాను, ఆత్మవిశ్వాసం ముందుకు సాగితే ఖచ్చితంగా మనం గెలిచి ఆకు వినియోగించుకుంటున్నాను. ఎందుకంటే చదువు ఎంత ముఖ్యమో దానికి తోడు ఆటలు కూడా మనకు చాలా మంచిది, ఆరోగ్యంగా కూడా చాలా అవసరం. కాబట్టి మనం అందరం కూడా కలిసిమెలిసి ప్రేమ సంబంధంతో ఉండాలని కోరుకుంటున్నాను. అలాగే మీ అందరికీ విన్నవించే ఒకటే, ఎందుకంటే మీ తల్లిదండ్రులు ఎంతో కష్టపడి మనం చదివించడం జరుగుతుంది, ఖచ్చితంగా మనం ఖచ్చితంగా చదువుకొని వారి ఆశయాలను కొనసాగించాలని చెప్పి కోరుకుంటున్నాను. ఎందుకంటే వారు ఎంతో నమ్మకంతో మనం
ఇంత పెద్ద చదువులు చదివిస్తారు కాబట్టి వారి నమ్మకాన్ని వమ్ము కాకుండా ఖచ్చితంగా మనం కష్టపడి చదివి వారికి మనం ఏదో గిఫ్ట్ ఇవ్వాలని చెప్పి కోరుకుంటూ ఈ అవకాశం పెద్దలకు ధన్యవాదాలు చేస్తూ ముగిస్తాం. పట్టణంలో జరుగుతున్నటువంటి జాతీయ స్థాయి టెన్నిస్ క్రికెట్ కి హృదయపూర్వక నమస్కారాలు తెలియజేసుకుంటూ, ముఖ్యంగా ఇప్పుడు అన్న పెద్దలు చెప్పినట్టు జాతీయ స్థాయి క్రీడలు జగిత్యాల పట్టణంలో నిర్వహించి అన్ని రాష్ట్రాల నుంచి వచ్చిన క్రీడాకారులందరి వారి భాష సంస్కృతిని అందరికీ పరిచయం చేసి ప్రధాన పాత్ర వహించినటువంటి జగిత్యాల ఈ కాలేజీ సిబ్బందికి అందరికీ ప్రత్యేక కృతజ్ఞతలు తెలియజేసుకుంటూ, అట్లాగే తెలంగాణ రాష్ట్ర ప్రభుత్వం వచ్చిన తర్వాత క్రీడల పట్ల తెలంగాణ రాష్ట్రంలో అన్ని రంగాల్లోని క్రీడల్ని అభివృద్ధి చేయాలి, క్రీడాకారులందరినీ ప్రోత్సహించాలి అనే ఉద్దేశంతో మనం మొట్టమొదటిగా సానియా మీర్జాని రాష్ట్ర బ్రాండ్ అంబాసిడర్గా ప్రకటించుకోవడం జరిగింది. అట్లాగే పివి సింధు లాంటి, సైనా నెహ్వాల్ లాంటి, అకాడమీ కోచ్ గోపీచంద్ లాంటి వాళ్ళని కూడా ప్రోత్సహిస్తూ వారికి స్థలాలు కానీ అకాడమీలకు వారికి ప్రోత్సాహకాలు కూడా అందిస్తూ వారిని ముందుకు తీసుకుని పోతున్నటువంటి మన గౌరవ ముఖ్యమంత్రి గారికి ఈ వేదిక నుంచి జిల్లా ప్రజల తరఫున వారికి కృతజ్ఞతలు తెలియజేసినటువంటి క్రీడాకారులందరికీ గెలుపు ఓటముల విషయంలో అటు వస్తే ధైర్యంగా క్రీడల్లో పాల్గొనే గొప్ప విషయం కాబట్టి రేపు ఈరోజు ఓటమి అనేది రేపటి విజయానికి నాందిగా తీసుకొని ప్రతి ఒక్కరు ప్రయత్నం చేయాలని కోరుకుంటూ ఈ అవకాశం ఇచ్చిన నిర్వాహకులకు మరొకసారి ప్రత్యేక కృతజ్ఞతలు తెలియజేసుకుంటూ సెలవు తీసుకున్నాం. జై హిందుస్థాన్ కి కొని కొనేసి యహాన్ పే నయా బనే హుయే రియాసత్ తెలంగాణా మే క్రికెట్ మే హిస్సా లేనే కే వాస్తే ఆయే హుయే ఖిలాడియా సబ్కో మేరీ తరఫ్ సే శుభకామనా ఔర్ అభినందన్ ముబారక్బాద్ పేష్ కర్తే హుయే స్పెషల్లీ ఐ కంగ్రాచులేట్ ది గుజరాత్ అండ్ జమ్మూ కశ్మీర్ అండ్ ఆల్సో ఛత్తీస్గఢ్ ఓవర్ ది విన్నర్స్ అండ్ రన్నర్స్ ఆఫ్ ది క్రికెట్ టోర్నమెంట్ విచ్ వాస్ కండక్టెడ్ హియర్. గుజరాత్ హిందుస్థాన్ కి బార్డర్ స్టేట్, తెలంగాణ వి కెన్ థింక్ ఆఫ్ దూ ఇస్ సెంటర్ ఆఫ్ ది నేషన్, అనదర్ కార్నర్ ఆఫ్ ది నేషన్. ఆల్ ది వైల్ యు హావ్ కమ్ ఫ్రమ్ గుజరాత్ అహ్మదాబాద్ అండ్ ప్లేడ్ హియర్ టుక్ పార్ట్ హియర్ ఇన్ దిస్ క్రికెట్ టోర్నమెంట్. I really congratulate for winning the girls and boys both teams. Especially I also congratulate Jammu Kashmir team. Mulk nahi banti hai. Khel ke maidan ek aisi cheez hai and also abhi jo hamara friends bole hai ye hamare doston mein badh jate hain. कुछ लोग छत्तीसगढ़ से है, कुछ लोग जम्मू कश्मीर से है, कुछ लोग गुजरात से आए हुए. हिंदुस्तानी कोने कोने से आके यहाँ पे खेलने से यहाँ पे आप लोग चार दिन पांच दिन आप सब लोग मिलकर रहकर आप में दोस्तारी बढ़ गए. कल के दिन आप कहीं भी गए जगीताल में आपको जो है छत्तीसगढ़ वालों से दोस्तानी हुई. कहीं भी गए आपको याद आते जम्मू कश्मीर की खिलाड़ियों की याद आते. हम जगत्याल में जब क्रिकेट में हिस्सा लिए उन से दोस्तान हुई, ऐसे गुजरात के खिलाड़ियों से हमारे जगत्याल खिलाड़िया भी आपको याद आते रहे. जगत्याल खिलाड़िया भी ये हमारे जगत्याल जो है होस्ट टीम है. आपके उतना बेहतर परफॉर्मेंस से हमने दिखाया होगा मगर हम जगत्याल तेलंगाना टीम भी किसी कम की टीम भी नहीं है. आने वाले दिनों में तेलंगाना टीम भी विनर्स टीम में आएंगे बोल के मैं उम्मीद करता हूं. और ज्यादा वक्त नहीं लेते हुए मैं पूरे खिलाड़ियों को फिर एक बार मुबारकबाद पेश करते हुए स्पेशली टू द विनर्स एंड रनर्स टीम्स एंड आल्सो फॉर गिविंग दिस अपॉर्चुनिटी टू जगीचा. Like Telangana is newly formed riyasat state, Jagital is also newly formed district. Jagital is just a year old district. ऐसे जगीताल को आप जो मौका देकर हमको हमारी इज्जत आप बढ़ाए, हमारी इज्जत जो है अफसाई करे बोल के मैं बोलना चाहता हूँ. खासकर जो मंजीत सिंह और हेमंत जी, ये दो मंजीत सिंह तो आपकी गजल से
पूरा डैश को जीत गया साहब। आप जो भी बोले आपकी गजल के सामने हमारा कुछ नहीं रहेगा। उतने अच्छा शहर और हमारा हेमंत जी शायरी से शुरू करें साहब, क्रिकेट टूर्नामेंट हीरक जगीचा, और गवर्नमेंट से भी जो भी सपोर्ट मिलना है अभी आने का है। तेलंगाना देश जो नया नया बने हैं, आने वाले दिनों में स्पोर्ट्स और गेम्स को आगे ले जाने के वास्ते हम और भी कोशिश करेंगे। और मैं एक बार यहाँ पे जो हिस्सा लिए पूरा खिलाड़ियों को मैं मुबारकबाद देता हूँ। आप कहीं भी हिंदुस्तान की कहीं भी है, हमारे जयगीताल के दिलों को आप याद रखेगा बोल के बोलते हुए, आप सब लोगों को शुभकामनाएं बोलते हुए मैं रुख्सत लेता हूँ। नमस्कार।